ကနေ့သာသနာတော်သက်ကလေး2548ခုနှစ်ကောဇာသက်ကလေး1366ခုနှစ်တဇောင်မုံလာဇန်15ရက်နေ့ရန်ကုန်တိုင်းခြေပြည်သားမြို့နယ်မတ်ကျောက်ရပ်ကွက်မန္တလေးကျောင်းတိုက်ကြီးတွင်မှကျင်းပပြုလုပ်အပ်သောဒေချူရိတ်မိသားစုနှင့်တကားခြေပြည်သားမြို့ကတရားဒဂမများစုပေါင်းလူတန်းကြတဲ့မဟာဘုံကတဲ့အလူဘွဲတွင်ဟောကြားအပ်သောဖန်ဆင်းရှင်၃ဦးအမိရှိသောတရားတော်ပါတရားတော်တွေအဲ့ဒီဖန်ဆင်းရှင်၃ဦးဆိုတဲ့တရားကိုဘယ်ကျမ်းဂန်များအထောက်ထားပြုဟောတယ်လဲဆိုတော့ဥဒံပါဠိတော်ဗာဟိယဓာတုစီယသုတ်တံနဲ့ဓမ္မပဒအထက်ကရမလာရှိတဲ့မဟာကပ္ပိနမင်းကြီးဝတ္ထုပေါ့ဒီနှစ်ခုကိုအမဂန်ထားပြီးတော့စိတ်ဝင်စားဖွယ်ရာတကယ့်ဖြစ်ရများနဲ့တန်းစာဆင်ပြီးတော့ဟောကြားมาဖြစ်ပါတယ်ဘုရားတို့စာရေးနေတဲ့ဘုန်းကြီးတွေပါလည်းဖြစ်တော့ဟောတဲ့အခါမှာဒီမှတ်သားဖွယ်ရာလေးတွေများများဆိုင်ဆိုင်ထည့်ဟောတတ်တာဟာအလေးထားလို့ဖြစ်နေပါပြီဒီခံစားခြင်းသုံးဦးအကြောင်းကိုဦးဇင်းကမစမီမှာဘုရားဘာသာဝင်အားလုံးသိထားတဲ့နဲ့ကြပြာတပုတ်ကိုဖတ်ပြခြင်းနဲ့ကြပြာနံမလေးမှတ်လိုက်စမ်းပါတသိန်းကျော်အလူပါတဲ့တို့တသိန်းကျော်အလူပါဗျာနားထောင်နားထောင်သိရေးကြည့်လို့ဒါမြန်မာပြည်ကတန်ဃာတော်၄သိန်းကိုစားအလူရှင်တရားတော်မတို့ဟာဒါဟောကြားပေးတဲ့ကြပြာပေါ့ရွတ်ဖတ်ပေးတဲ့ကြပြာလို့မှတ်ပါဒီကြပြာလေးဟာ1990ဝင်းကျင်ကရေးဆက်ခဲ့တာပေါ့ရေးဆက်ခဲ့တဲ့ပုဂ္ဂိုလ်ကစိုးမောင်မောင်6အဲ့တော့သူတို့ညာဒေသဆိုတော့ဒီမှာဆိုတာတသိန်းခွဲလောက်အလူပေါ့အဲ့တသိန်းခွဲဆိုတော့ခုပြည်စင်တော့10သိန်းခွဲ15သိန်းရှိပြီပေါ့အဲ့လိုတသိန်းခွဲအလူမှာသူဘာတွေဘာတွေကုန်ကြတယ်ဆိုတာကိုသူ့ကဗျာလေးရတင်ပြောပြသွားတယ်တို့ဗုဒ္ဓဘာသာမြန်မာများရဲ့လူတန်းတဲ့နေရာမှာလိုအပ်ချက်လေးကိုသူခံစားခြင်းနဲ့ထောက်ပြသွားတာပါ။အားလည်းနားထောင်ကြည့်။ရွာသားငားတာ4000မှာတသိန်းခွဲအလူမှာရွာသားဆိုတာဟာဆိုင်းဝိုင်းငားတာဘယ်လောက်ကုန်သွားလဲ။4000ကုန်သွားပြီနော်။မှတ်တာမှတ်တာ။မင်းသမီးလူရှင်တော်3000ကျော်တဲ့။ဟောမင်းသမီးနဲ့လူရှင်တော်မထည့်လို့မရဘူးတဲ့။အဲ့ဒါဘယ်လောက်ကုန်သွားလဲ။3000ကျော်ပါခင်ဗျာ။မှတ်တာမှတ်တာသူစီရင်လေးအသိကောင်းတယ်။ဓာတ်ပုံရိုက်ခ6000ကျော်ကဲဘုံရိုက်တာကကျွားကျင်တာဟုတ်တယ်မလားမှန်ပါဗျာဒါထုံးစံနောက်လာလဲဦးမယ်ရှင်လောင်းဝိဇ္ဇုံ9000ကုန်တဲ့ရှင်လောင်းဝိဇ္ဇုံမှာမိုးရိုင်ဆိုမဟုတ်ဘူးထင်တာကိုအဲဒါကြောင့်ဒီမယောင်ရာစီလူတဲ့ကိစ္စတွေဘုရားဘာသာတွေပြုပြင်တဲ့နဲ့ဦးဇင်းတို့အခုဆရာတော်တော်ဘာဖြစ်လာခဲ့ပြီဦးဇင်းတို့ရှင်ပြူဝဲဆိုပြည်သားများကြိုင်သိအံ့ဩမယ်အခုသူရိစမကစဲမှာအဲ့ဒီကြောင်ဆောင်းမှာပါပြီးပါပြီးဆက်လာပိုင်းဦးဇင်းတို့ညီကိုနှစ်ပါးရှင်ပြူကြတော့လေပိဋကအဖေနဲ့အမေနှစ်ယောက်ပဲပါတယ်ဒါပဲပါတယ်ပိဋကရှင်လောင်းဝဥစဉ်တော်ကြီးကိုနှစ်ပါးပိဋကငါကဘုန်းကြီးတစ်ပါးပဲဆရာတော်လည်းကျူတူရောက်မှာတစ်ပါးပဲရှိတယ်အဲ့ဒါဆုံးချိုင်တစ်ချိုင်နဲ့မရဘူရာမျိုးကနေအမတ်ရှိကားစီးတဲ့ပြီးတော့မန္လေးမျိုးမူလဇေဝင်ဒီကျောင်းတက်သွားတဲ့ပြီးတော့ဘုန်းကြီးအဲ့ဒါတစ်ပါးနဲ့ကိုရင်နှစ်ပါးသုံးပါးဆုံးကပ်ပြီးတော့အရှင်ပြုတာဦးဇင်းဆရာတော်ဖြစ်သွားပြီဆိုလိုတာကပကာသနတွေဟာချဲ့စရာမလိုပါဘူးကြွားစရာလည်းမလိုပါဘူးကြွားဖို့လှုပ်တဲ့အလုပ်တွေဟာလည်းကုသိုလ်လည်းမရဘူးလို့မှတ်ထားပါအဲ့ဒါကိုဒီကဗျာပြောပြနေတယ်။နောက်ကျွေးမွေးစရိတ်9000စိတ်ကျွေးမွေးတာကဘယ်လောက်တဲ့9000ဒါတည်းနဲ့မဆိုသေးဘူးလာပြီးအဓိကကျတဲ့တန်ဃာများကတ်တဲ့အရင်အတွက်တန်ဃာတော်မြတ်90ကျပ်တန်ဃာတော်ကျဘယ်လောက်တဲ့အခုကလည်းအဲ့ဒီတိုင်းမပြီးသေးတော့တကယ်လူကမှတန်ဃာကျတဲ့90ကျပ်တသိန်းခွဲအလှူမှာနော်အာလုံးပေါင်းတော်တသိန်းကျော်နတ်လူသားတို့ခေါ်စီတော်တော်တော်ခေါ်ကြမှာပဲဒီလူပါတော့လားအဲ့ဒါဟာတို့ပြုပြင်တဲ့နဲ့ဒါကြောင့်ခုဘုန်းကြီးကကိုယ်တိုင်စပြုပြင်နေပါပြီအခုကထိန်မှာဦးဇင်းတို့ပင့်တန်ငါတပါ3000ကပ်ပါတယ်နော်နော်ဖန်ဆင်းရှင်3ဦးကြောင့်သွားကြဆိုနော်များသောအားဖြင့်ဦးဇင်းတို့ဘာသာသီးသီးကလူသားတွေလူနတ်ပြည်မှာတတ္တဝါတွေပေါ်ကမ္ဘာလောကကြီးကိုတကိုးရှင်များကခံစင်းတယ်လို့ယူဆထားကြတယ်အဲ့ဒါဟာ
后么后地嘛在地边里面这个边里过来大妈们听见个边个到隔离个边里吧木拉人现在的隔离个边里呗都多你打打屁话了呢这个边里过哪场没得八大家将钱嘛掉下不然八大问屁多给把老屁要这个边里个边里不然不然把他屁多哎地将啊地下嘛里过来超嘛一点阿爸妈的没个人嘛都个浪米过了些年把人都依他了都过来依的超嘛吧都把八大家干的比较这个家里头谁要到的话啊木兰人叫南面过边边的都要被人拿场的为了必要的他才不知道把他吃多这个潘三星都会都追多大波哎皮克的你要个亲笔呢没得没问题叫多余啊碰到一点叫那么皮克的吧这个家里拿场机啊大陆的米路现在吧啊严都没用这样三位为嘛昂路个三九大来家没信物了别的都三位嘛昂钱八九大嘛他哭了几张哭月朝第二地朝哭国本地地点的八三六来三位就在昂嘛了啊危机爱的路啊进来哈第一大的米的不如几啊哭了说没把几啊哭了不不如几啊没把米啊哭啊刚刚一句我对没用几乎不得你得得得得别嘞虽然龙了阿银看就在其慢慢偷渡一根前拉波边年西瓜刚就面虽然龙了银看比如其慢慢的就在他嘛楼给西瓜楼的西瓜阿公都往里面那就在为阿边处数位当美图给密图白美戏对差都卡要米币这句话不然没就在我看内心阿公比如不如马萨巴不如给谁玩那边受到一年先工作人的都敢生要你们不是我们给把握的故意算啊故故吧地下地万都得吗不然灭说好娘家高就路拉进日大干年为利亚算一面潘人心路没谁的哎哟潘人心动作的皮薄比干年为利亚潘人心动作吧的哎你干爷娘爷无理爷爷无论都得嘎得个妈的不攀升哪干说的哈虽然哪不标准批的大将虽然哪高音干高美虽然哪粗音干粗美都没他哎呦六月这里的里亚东飞来去哪个不然把他描述哈把他一马虽然哪高的了西瓜一马虽然哪娘家的哎呦南岸这边都在前沿留给留着人的家路这个计划金把他一步嘛他的西人呢也打过西外嘛来他比如下季来那啥计划里没路不打过他也问说阿妈看比如表白谁大爷们他妈也记得是吧哎哟不知道刘生爷刘钱呢奥家的不够明年的不够不公布哎哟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 看人别的哈嘛干年无理样吧呗二人呢把这比较大的干那股长辈嘛不马上没嘛都得干这个嘛的你说别个不然把他的要也去干哈干嘛大哥的那么得体了嘛不然把他的要也去干哈把得体的干嘛大哥的那么得体啊这边干把来说高那录音高就看咋样呗苏然录音苏就看咋样没苏然过别别当当用几步录的记得 A 脑一 C 娃一肩马一刘母一的啊什么比得不谁亲爱的呀用你比所以把北京这样把那个都把家民把那个嘛阿姆过那头那阿姑都没得老米录的来把米的老的阿里阿古多米哈阿里嘎比贝的阿古多米黑色管比的阿古多米路那么用细的阿里米的老路诶脑一西外龙威江马一的什么米的路地来阿路什么米的你不大比的你嘎大那地啦巴瓦那族的古多的娘娘路阿古多米古古多一呢你阿古多米古巴呢你没那个一里别人一里一里呀一里
啊，创业的呢，你了你嘛嘛啦？不要讲阿拉龙啊，那么肯乌，都多都在阿拉嘛里哈。菩萨故用起来来处理来，菩萨这个对哪么长乌？别人是啊这个，那是啊那个多这个家这个够哪长？但是不嘛的，哎着，哎你干嘛这个他妈的这个菩萨干什么的急？ya ri tan wa ba de bi san ta ri tan ha ra de pha lan kalyana ka ri kalyanam ba ba ka ri sa ba ba kan ya ri ta jin do ta bo shi do bi san myo si ko wa ba de sa byu an ta ri tan tho myo so ne la tu do pha lan ti ko ha ra de saung da ba bi e on ta tha pa ma tha mu tho tu da le yin Kalyanakari Kaangdo Ambuho Yululi Chito Duthi Kalyanan Kaangdo Yuhu Labari Khazayai Baba Kari Sa Ma Kaangdo Ambuho Yululi Chito Duthi Labe Baba Kaan Ma Kaang Yuhu Labari Khazayai Iti Ito Bhagawa Bono Chaupatin Vyajin Guru Miyajiti Aho Sangru Na Shita Mita Aapshin Hojiyaro Mughe Babi Dati Adi Gada Dibhega Chitaan Chita Mido Khaare Myoze Go Saayin Khaare Digo Saayale Me Chure Myoze Go Saayin Chure Digo Saayale Me Adi Uma Day Me Magaone Agudogan Mubiloyin Magaone Yuhu Khandaya Lime Kaone Kudogan Mubiloyin Kaone Yuhu Khandaya Lime Bodaga Kamadagara Damadiri Nyeman Yuhu Biyadazwa Hoge Bodaga Biyadazwa Hoge Do Lebe Boda Badawe Amyazugama Biyadawu Namu Nata Kulao Piyome Arabale Soro Kudano Nyasao Kupal Bido Yemenamyo Niga Hila Soda Mulita Mulita Adi Muga Deyabwe La Pena Udindwa Khoa Ema Nganya Wadi Muga Ebatamata Nya Hobi Nau Yada Nau Yaya Ro Dagali Ngaya Nungay Baini Baba Tongze Lide Yue Yau La Jare Yadru Ale Udindu Bumun Lime Biore Siyaro Samu Jigaro Damagadika Sayi Siya Asin Zawana Mita Asin Jumita Asura Yudra Tine Pya Deke Adde Chau Se Kona Se Mati Ibe Tine Ara Siyaro Bilimo Dela Yudra Tine Lai Diye Da Siyaro Mahulo Dibu Siyaro Shitwe Koyin Bausa Nima Dilu Tine Araula Jogu Jogu Ara Pya Hu Siyaro Hu Bima Nasuno Siyaro Kudem Pini Da Pya Deya Nabilo Yudra Deke Hu Jinyo Lita Do Pya Adde Nghe To Lebe Atin Dilu Miao Sura Dikwa Babi De ตัวเชียวบาดีเลยคุณโน้ตีเงยตัวเลยเอ็มดีเลยยาลีมิวสูบีโร่คุณโน้ตบูดาชินอมีอะไรแต่กับบูดากาดีมาพยายามพิจารณาแต่ลีเดลเอาชีดีเลยบูดาเจงาพยายามมีขันทาร์เลยเสียอีเช้าบ่ตัวเลยพยายามมีขันนะตัวว่าเด็กคนนั้นใช้เสียอยู่จีดีไอ้ดอกพยายามก็เช้าสูบีเลยรับบ่ไอ้ดอกก็ต้องมีกับเบย์พยายามเสียมาเลยที่อย่างประมาณนั้นเดี๋ยวที่เสียอีเช้าบ่นั่นดอกเป็นไร เป็นวิโรจีเป็นยังสุดสันต์แต่เด็ดตัวบัลลังก์เอาบ้านเนี่ยมาได้ยาวไปหรอเต้นเนี่ยเนี่ยทายยาบ้าไอ้ดอกหัวบ้าดีละบ้าทำอะไรบ้าเป็นยังมันไม่ใช่เว้ยเนี่ยอาลูเจียงบอกไปเส้นทายยาตีละเกลียดยาเป็นยังหัวเดียวพยายามหัวเดียวไอ้ดอกโบเดมันเล่นอยู่ทุ่มไปเลยไอ้เส้นพยายามดูอาลูกูกูพยายามลูกวันขันดลาสุดหรอไอ้จะดูเจ้าเดียวเว้ยมาขันมาอู้สุดแล้วเปลี่ยนพี่คนยา น้าน้าเดินไปยาวขับเป็นโบราณเลยจ้ะเต้นเนี่ยยาไทยมาเป็นโมเดลไทยเนี่ยดูแต่เนี่ยเด็กผู้มีชีวิตเลยตีละปีทำเนี่ยเด็กผู้กูไปพี่ดอกไม่เลยยาตัวเบียร์เสียงเบียร์กูผู้เบียร์เลวงานเดล่ะเด็กอารมณ์อาวุ้นขันเลยอาวุ้นสั่นสุดเลยกูคนยิ่งกูโลกามังอาเย็นส่งขวดช่วยกันละอามาเด็กกูอาเย็นส่งอันมันตีกันละจะโลกามังอาเด็กจีเด็กผู้กูเนี่ยเด็กผู้มีชีวิตอาเขย่าไปสุดหรอ คนนั้นเป็นกับพี่เลยเมื่อตัวพี่อาจีเลยพี่ว่าเมื่อตัวพี่อาชีกับเมื่อตัวพี่เด็กเด็กโดนเลยลีเดียบูจีเลยพยายามมีการเช่าอุปกรณ์ดูก็ดูพยายามเลยวันมาคันมือเมื่อตัวพี่กับกูมาเด็กลีเดียงงงงงจีดีเด็กพยายามเลยวันมาคันตลาด
ก็ต้องทำเองก้าอะไรบูดากาลีแต่การอ๋อไม่เงี้ยตัวเลยอาทิตย์มันได้ยังได้ยาลิมิวสิแต่การอ๋อไม่โอ้เงี้ยเดี๋ยวจะไปทำอาทิตย์มันได้เนี่ยจะมีโลกลองไปเลยไหมไม่กูเงี้ยเดี๋ยวจะไปทำอาทิตย์มันได้เนี่ยตัวกันจะเช็คปอดจะขาดตีบาลีไหม เป็นยังไงเมื่อเราเงยเรียกเทมเดย์เนี่ยมาอุดาตัวลูกทุ่มจีเนี่ยดีเนี่ยไปเลยเลยไหมยังไงเราเงยเรียกตัวเทมเดย์เนี่ยยังไม่ยืนเลยตอนนั้นเราได้ชาวลุงยืนลงมาแล้วเทมเดย์อยากอุดการอ๋อลูกโยมอะไรน่าเลยตัวเลยเขาเลยเสียเราอยู่ตรงเทมเดย์บอกพี่อาเดี๋ยวเสียเราเรียนน้าพี่อาลีดันตัวอยู่ตรงอยู่อาวุโตเนี่ยเดียวกับเป็นยังไงล่ะชาวชาวบ้านเดี๋ยวพี่บ้านเราเนี่ยงานยังพี่เดียวไม่ทุจริตเลยยังไม่ยอมเลย ใช่เด็กคนนี้สุดอ่ะมีแต่ตัวมีแต่เด็กตัวนี้เราไม่ยอมจีเด็ดเด็ดนี่แหละพี่อยู่อะไรมายี่เดียดกว่าข้อเดียดกว่าจงเอ็งยี่ก้าวเลยท่าอากาศเลยจงใจเลยจงอาเข่งเลยจงในจีบถ้าเราก้าวในเอ็งยี่ก้าวนี่เลยลุงชีเยสีนี่นั่นมีอะไรท่าเบิกันนี่ที่ใครดูเป็นอะไรตรงที่เอ็งยี่ก้าวเลยท่าบางทีมันชี้จะอุลาสุดอ่ะบางทีมีอะไร มันนี่เยลูดีใจท่าบิดอ่ะแต่ชาวเอียงเบี้ยงนี่จ้าเดี๋ยวพี่อาฮะบาบีเดี๋ยวอะไรเอียงเองฟังผมมาเล่นได้ก็หน้าบาร์เลยเล่นได้หน้าเองเองใครเดือดรูดดีไหมสีว่าเบี้ยไหมสูบิดอ่ะแต่ชาวเอียงเบี้ยงตัวจ้าบาร์เลยพี่อาจีสันเด็กอะไรมาดูจีสันเสียบอยู่ไหมวิมานะนักกุศลอะไรปูบิดอ่ะมาละก่อนแต่ก็ดูเมียมาบีก็บูระบานาเรก้า เล่นได้ดีเอกามุบอนนายมวยเด็กง่ายเด็กลูดีเด็กลูกยูซ่ายูเรียนนั่งง่ายยูเรียนดีจ้าดอท่านลุงยูเรียนจ้าดอไอเด็กเล่นได้ก็เอกามุบอนนายบิดอนาคตเล่นมีอันชาลัยไอเด็กฮะเช็คชิ้นเช่นนายโอเด็กกายเบี้ยห้ามันเลยเบี้ยห้ามันมันไม่รู้เป็นลูกพี่มั้ยเลยอากูมาจีเบี้ยเช่นนั้นจีนั่นก็ทำมาดู เล่นได้น่าจะหากูดูเรื่องมาบาดละมาบ้าอู้ดูเจ้าเนี่ยลูกน่าจะเลยแต่เจ้ากูดูเรื่องมาบาดีที่ว่ากังจูเรื่องมาบีเนี่ยกูเล่นน่าจะรู้แต่เจ้ายูเรียเช่นยูซาดูเล่นน่าในเช่นนั้นตัวเลยมาเลยน่าเล่นน่าจะหากูดูเรื่องมาบาดละมาบ้าอู้หากูดูเรื่องมาบาดีที่ว่ามาบังจูเอาไปไหนดีล่ะบ้ามาไม่ใช่ไม่ใช่ไม่จริงอายุเรื่องมาเลยจ้าอะไรกันกันยูกูไม่ยุ่งจีระ คุณเองอาผู้แต่ยี่เล่าเนี่ยเขาจะกันอะไรเชื่อกันเนี่ยเขาว่าเชื่อกันไม่ใช่จ้าลูกที่อยู่ในยาสังกันว่ามาได้กันกันย้อนความมันตีเขาสุดหรอที่ยาสังกันเนี่ยว่าเสียตรงเดียวเนี่ยไอ้ว่าจีดอจ้าลูกนายอยู่ที่กูพี่ลูกคุยทางจันทร์ยามชีวันเดียวกูจะดีกว่าคุยทางยามเร็วไอ้หรอแต่กูเนี่ยย้อนจีเนี่ยจังว่าที่เชื่อบ้าไปกันมาตั้งแต่มาได้ยังไงไม่เป็นอะไรแต่จ้า ไอ้เมียมันน้ำยูกูเสียงเบี้ยมันเสียงเล่นสีมันบอกกูตัวเนี่ยเอาจังกูซาดินนายเอาประเดี๋ยวมาจังอุดมบาลีเดียวกันแล้วเนี่ยบาฮีอันทารุสุริยาจังกูเชียงลีบอุสิงาตุยลีบอุบยองมาแสดงอุบยองมาโมบุไอ้ดอกที่บาฮีอันทารุสุริยามีสิ่งใดใดก็จีเดียวหาฮู้เกลียวบัดเดี๋ยวมอดจีเนี่ยเดี๋ยวมอดามียาตัวเนี่ยดูดูบอกกูยังกูมันทั่วตัวแล้วเดี๋ยวเป็นเลเรจ้าเดี๋ยวมอดจีเบี้ยบิดอ่ะจันเนี่ยดูเด็กคงตีจ้าเลย ตัวเราดีกว่ามาเย็นนะพี่แม่พวกกูสุดหรอมาดีบุตัวยามแม่อะไรแต่แม่อะไรแต่พวกกันมาเดี๋ยวสองสาวไปเลยแต่จังตัวพี่ไอ้ตัวกูเนี่ยเป็นอะไรมาเมียวนี่เด็กคนนี้จะมาตัวมาแล้วก็เสกันยาวกว่าเกดเด็กคนนี้ดีมั้ยใช่ยังไม่ได้ยาเป็นมันนี่เด็กกันจะเลยยาวอยู่มองมองเนี่ยไอ้เบี้ยตัวเลยจ้าอีเบ้แต่ที่ยาแล้วตัวกันนะกูมาเอาไว้สักการ์ดกูมาไม่ชิดอ่ะ เป็นอะไรมาสร้างอะไรได้สาบิดอกลงเจียงเกะอะไรใครก็เลยได้สาอยู่อะไรตัวดาวอวยกันเลยไม่ชิวเชลเชียชาราบอะไรคนเดียวลงดูชาด้วยบิดอนามาจีเดอะเดียร์เดนาอุสโนมีเดียบอกเบียอะไรกูจะขายเสด็จมาดูลูกบิดอแล้วเนี่ยขายอะไรเสียเลยวันนี้วุ้ยบิดออยู่อะไรตัวดาวเนี่ยทำไมดาวเนี่ย ที่เช่นกาลกาดีว่าดีได้หรือมาเลยเว้ยพยายามพูดมีสุดเด็กก็ลาฮาลาตเรื่องอะไรยาวในบีพยายามก็ต้องพูดมีความพูดในบัตรว่าอุ้ยจีบูไม่มอง
จะท่องโยวีเลยยี่ตัวบาดก็เสกันอยู่อันนี้ดาวที่มีอยู่เนี่ยฮะดาวที่เรียกว่าบาฮิยาดาวที่เรียกมีโนฮะที่พวกกูดีกี่เดือนอาดอกกูกันเนี่ยพยายามไปเลยไม่ยันนะไปเลยไม่ถ้าจังตัวเอาไว้ซาเลยไม่ได้ไปสูบีโดวันวีโดกูกูเลยจ้าร่าบาฮิยาดาวที่เรียกอะไรบ้างบ่งจีเลยไอ้ยี่ว่ากันเนี่ยเส้นจะเลยได้เลย แต่ยิ่งในแต่งงานกูไปจ้าเลยมีมาพิลูจอยน้องมันเลยแต่งงานวันนี้ดูบ่แต่งงานแล้วลูกอ่ะลูกได้เลยอาลูกอ่ะโอ้ยเจ้ากูไปจ้าสิ่งสิ่งนั้นเป็นยังไงกูว่าแล้วตัวเป็นอะไรมาเต็มหัวเบียบีโร่ตัวก็ยาวแล้วลูกเอาไว้ได้ยิ่งงานสาดว่าลูกเบียสีบาร์ได้ตัวมาจีนอยู่เดียร์ดีละแต่มาได้เป็นยังไงสิ่งอะไรบ่ได้ปัดตุ้ดีท่าเจ้ามันเนาะที่นี่เดียร์ฮะ วิจิตรที่ข้อนี้ดังพ่อผู้เด็กเอเยจิโรบิโอเนี่ยพิจารณาอยู่คนนั้นเด็กอะไรกันมาดูบูดาบาดาไรบ่กูเกิดเนี่ยมาอามาไม่เอาชีเองานเนี่ยเชื่อบ่ไอเนี่ยเชื่อกูยิ่งยามเองบ้านเนี่ยบ้านเลสุดอ่ะแต่ละเนี่ยยิ่งยามบ้านเนี่ยบ่ยิ่งอยู่เลยแต่ละเนี่ยเว็บมันสั่งเสร็จยิ่งยามฮะอันนี้ยิ่งยามเชื่อจะกูกูว่า龙团人嘛，搞木的嘛着，木嘛着古，金牛的在哪里个龙团边，屁股不好打的那路过路也啦，那沿海的那里有企业啦，还有三四千边伢们西边的，金牛的在哪在哪古个么说嘛他来，路人看伢在的，把皮的，对了，在对边，这个，我们三四千边伢的个当伢比了。 金牛的在哪？奶多便宜，比那几个不看呢。谁来高级点的？把皮点的。谁来高级点的？大家都吃金不要来买，这就这个的嘛，人家记得。好嘛，你说不要有话道理没？送个这样么六八五，爸妈就为他捐三百。啊，你说不要的，本地人么六八捐三百。 前面那边通江么路，咱还转两边的呗，是不是？哎呦，我一般呢，不过的没去过啦。哎，俺们家还为地方没，为了这个不干，高级的不过的也是干呗。这个都是干什么路？再找点家不要么收单呢？有关心的，包括外国、国外、包括路段、路段，我都没要了。要的。 哎，表姐的呀，娘的，叫来帮我们哩，打的干的表了嘞，不知道开了哪部，不知道为嘛呢？我就没记得，这前的内部的三笔，咱们谁讲咱们不能，谁到跟你的黑就黑，大家给上的都给的，都给的，所谓的不，啊，这边看到，再找点家培养过皮子，这里有娃过皮子，金牛的在哪？还丢丢他皮了，金牛那边过过那边是路线。 啊，就为了爱丢丢呗。那这话的啊，金牛母子俩的也讲，刚样都不是有家家的，老婆大家，那帮那趟俺也理得清那个好个，都到各个路面面的呢。啊，前面啊，哎，好个的讲嘛，那帮那趟俺也理得清的，几下比比啊，啊，估计嘛，无大有过来有，富贵有，世界有，富多有呢，那比要得出来好办嘛啦，路面面，说的个真难的。 大家，来对这个表扬，六没得给那个，那你们不满包的，不过没有这个买的要讲，这个皮带咱们那边包伢子个。哎呦，一皮带我皮带人家个，不过咱皮没有那包，哎你妈，万一阿公要嘛，姑丈个那都得吃了一点嘛稀的。再一个，你姑丈个表达出来钱了，就安那路听着阿姑讲，别还不过完的对了啦，再一个你也表达模糊。 哎，你下头拿那些油嘎皮，比如，真的吗？这里就比如苗多，苗比如下头一堆堆个，那比油多嘞。那比嘛，北门的啊，喇叭的对的不？土路家家，学位嘛也得过啊了。半仙那当那都没没去，啊，学员那边对，比如下头一个没得嘞，啊，没有北门啊，不如嘞，半仙那当那都没没去啦，说到。 啊，就像那咱那都没得呀，皮的嘞，啊，前面啊，一九年嘛，发现那都没地方不过啊，没得业务，前面都拼命在那嘛，皮的。
คุดูด้วยจะวิ่งไปมาบ้านนี่ได้เสียเราอย่าติดอาวุธอะไรแต่ไม่รู้ซาดะไปเลยเสียเราอีสุดอ่ะอาดาพี่นั่นเองโบราณเลยจะกล่าวเลยว่านันดียาสุดเลยแต่ที่ฮะพยายามมุ่งจิตนั่งอาเมียเจ้าอยู่ในสังสารลู่เลยไอ้ที่เจ้าอีเดเลช้าไปอยู่ตู้ดาวมาเดียวดาวเรนดานนบีมาไว้ไม่ดูดว่าไปดูเบาเลยดาวเสียเราอ่ะไปทับบุ ไอ้ตรงนั้นตัวงานไม่ดีไม่สูบด้วยแกนั่นไม่ดีไอ้ที่เป็นเสียงเลี้ยงสังอาจจะเลี้ยงมาสุดอ่ะจะเลี้ยงไม่ไปอาชีพยาติจะมาตัวนี่เป็นว่าลาบีไม่อันนี้เราไม่กับอาชีพยาดูพิมพ์อยู่ในสามยันเยอะกว่าดอกเป็นมาลูกคอเลยตู้ไปมันยี่บ้าอะไรลูกบีลูกวายขนาดมีทากันไปด้วย นั่นยี่ก็ยาวลาวาหรือเชียงพิยาพิโยกีบาพิยาหรือนั่นไม่ได้กามาเลยดีอะไรเสียเราอีกอย่างเดียวที่จะเราเชื่อใจเรื่องสาเกาหลีก็เชื่อกันเราด้วยได้ไหมที่เราดูไปเรื่องมากะนั่นไม่ได้ยาวเนี่ยเบี้ยอยู่ยาวซาเลยบีบีเลเล่บาไปมูซูมะยาวจะไม่ชิดอ่ะอะไรก็มีอะไรกันอย่างไม่ชิดเดาบอกยูโดฟงอีกอ่ะทำไมยี่ด้วยนั่นยี่มาบอกเดี๋ยวเบี้ยมันยี่ก็ด้วยกันเลยไอ้เราไม่ยี่มาเบี้ยมีมา นั่นยี่มาเบี้ยมันยี่ก็ด้วยกันเลยบาบูตัวเองอยู่ทางทะเลลูกเสียดูว่าไม่ใครเลยบาร์เรสุดอ่ะพี่ตัวเด็กมาอีกตัวด้วยจะเดินจิมากันเลยได้ใช้หน้าเด็กบุกมาหัวบาบูถ้าจังได้เนี่ยดาวเนี่ยด้านเนี่ยที่มุ่งเน้นมาอู้ได้ไม่จิมากันเลยเสียก้อนน้ำมากันจะกันน้าดาวบีดอ่ะฮัลโหลเอ็มมาโก้ก็ได้บูดาเซนูดอ่ะกูอายุส่วนนี้ส่วนต่อตัวยี่มีอ่ะกู แต่ก็ได้ดอกเทียนยาพยาเกิดดูดูได้เลยจ้ะในบางตรงเสียจาวาบีในบางเมืองเราเด็กเกิดที่นั่นก็อารมณ์มาดูไอ้ที่กูดูเลยก็ตัวมันจะมีมันได้ยังมาเป็นมันบ้างมาเบี้ยวละเบี้ยวละเข้าไปเลยแต่เจ้าคุณจะดูการอารมณ์มาดูจ้าจริงอยู่ได้แต่ได้เลยแข่งกันท่าจ้ะแล้วตัวมันมาหัวตาดีปีนยาดีมีอาบีดอกแต่ถ้าบ้าเด็กกูคนเดียวกูไปนั่นเลยไม่ยอมเนี่ยบอกละ ผู้บัญญัติเนี่ยสั่งสิบคนรู้เรื่องผู้บัญญัติเลยรู้เรื่องแต่ละเรื่องรู้เรื่องเนี่ยเนี่ยมีอะไรก็แต่ละบ้านเลยว่าเขาจีบตัวเด็กบอกคุณแต่ละเรื่องมีอะไรก็เนี่ยมีเนี่ยบ้านเรื่องอะไรขึ้นยังไงเด็กต้องเสียมีอยู่ในเรื่องยุ่งยากวันนี้จะเลี้ยงคุณเบี้ยวบ้างวันนี้จะเลี้ยงคุณลูกเรื่องเนี่ยบอกมาเดี๋ยวจะรู้จักกันบ้างอะไรอย่างมาผู้ยิ่งจะมีสิ ที่เราผู้ยิ่งจะมีสิเนี่ยผู้ยิ่งจะช่วยจ้ะบางคนบอกว่าจะมาอย่าลาเด้อจ้าเนี่ยไม่จีบอ่ะยี่สิบเสียรู้ลูกคอเด้อไม่รู้คอเด้อยี่สิบเสียรู้ปาวลูยี่สิบเสียรู้คอเลยสุดอ่ะอะไรเสียรู้ยี่เล่นเนี่ยยี่ตีเล่นยี่ดีฮะลูกเสียรู้เด้อแต่เจ้ายี่ดีฮะแต่วันเนี่ยบอกแต่เจ้ายี่สิบเสียรู้ไอ้ยี่หัวเต่าเองอ่ะได้ดีบีเด้อไอ้ยองกองเนี่ยมีหน้าปูเนี่ยลูกบอกว่าจ้าเนี่ยไม่จีบอ่ะอะไร เลี้ยงอะไรก็ได้ก็ที่นี่บิดอ่ะดีแล้วแต่มาดีปีนี้มันเลี้ยงแล้วนั่นไม่จีได้ก็จีบิดอ่ะเป็นไรอยู่อาจจะยูเรตระดับเดิมแต่ร้านนี้เดิมเป็นอะไรบ่ที่พวกนี้ยาเป็นมาพวกนี้ยังพิเกตเลยเป็นมาซาดิงก็เรียกได้ยังไม่รู้อาทิตย์ก็เรียกได้ที่มันเลี้ยงอะไรเป็นไรอยู่อาจจะเราเลี้ยงพวกนี้งานเดียวอยู่อาทิตย์ก็เรียกอายาไปยังยิ่งชอบทำไมเขาเลี้ยงคนเดียวที่รีบว่าตัวกูก็จะได้ ดูเลยยังน่ารู้อยู่สักท่าจะได้บ่ตัวเล็กๆเลยรู้ได้บ้างไหมแต่ดีเจรียร์ได้บ้างไหมแต่เบรนี่บ้างไหมอะไรด่ากูกูก็จะบอกเลยอะไรแต่ก็มาเรียร์ที่เนี่ยมาเดทตัวไหมเลยอะไรที่พ่อยี่เล่นเนี่ยที่เดียร์ยี่เราเราสมัยลูกชิ้นเนี่ยที่พ่อยี่เด็กก็รู้เนี่ยที่เดียร์ยี่ส่วนผู้สมัยมาเป็นสูบเดียร์เอามาเลี้ยงมือตัวมีเดียร์เลยพ่อยี่ยี่ช่วยเลยลาลาลูรู้ว่าจะทำอะไรดีล่ะรู้ไหมรู้ไหมมือตัวมีอะไรสุจาบาสู เนี่ยตัวพยานเดเรเดริกุโรยิกาพยานเดโรดการันต์ว่าเนี่ยชีดาฟงชุลูจาราโบชูริเจ้าตัวประมาณนี้อะไรฟิลิปปีโอบอกว่าท้าวนั่นแหละตัวกูเรียนไปเรื่อยฟิลิปปีมันทำบุรีโมยาวุรีท้าวนั่นไม่บิดอ่ะที่เราเดมันนี่มาเชิงจริงแต่จริงบาจาร์เดชิมาตายดีสิวันละเลยจ้าวันเนี่ยชาโรยิเดว่าบาลาเลยเอาเบียกะแต่กาลิงาเสียเอาเลยบาลาเลย ไอ้ที่เสียเราเลยด้วยอยู่บัลลีโมมาปูโดคันนี่เลยยันน่ารู้ทิ้งขันอะไรยี่สิบเสียเราเอาคงชาเลยบัลลีเอาไปดูอาเดบิดอมาบาบีพยายามดูว่าโอเคเดี๋ยวเดบิดอเด้งงานดูว่าตัวเชื่อบิดอรู้เลยไหมแต่การออกมาเดียวอ้าโอ้นี่เฮ้
Aduh, yang naik itu dua dua abis dua yang naik itu dahulah. Belum sih balik, boh. Jauh jalur dengan mesti itu. Emas cara iya, belum ada tan biro, mana muncara. Lengah degarang maru ha. Jinjau deh darah bersih deh. Sense ubahnya binya mesti jauh. Dah jangan kemarau dia lalu halai kanya ya bi. Di luha, kau ini sih bermuah bu. Ada kau ini tu jama. Ajar tau kaya biro, ini aku lengsan ini deh. Lule ngapain sura di kau me, izan degarang maru. Lule ni bayi balik. Lule ini kat dengan babi do, yang nak mungkin cakap lengsan ini dah. Ada. Tengah dia buat show ni dia, ayuh ada ke? Siapa tu? Biro biro bapa mana lagi bawa ke ya? Jadi kan? Eh, mana tu? Macam ada, lain naga. Asin ni, lain ni, asin ni, lain ni tu nama musi dia. Biro mana tu aja pun lain ni ya. Asin ni, lain ni sura ke? Lain bi biji cacing di gua dek. Lain kan aku buku. Ada asin ni, lain ni. Asin ni, lain ni sura. Alain kan aku buku. Alain kan mana aku mesti utara dalam jinju gua dek. Ada asin ni, lain ni dek. Aku lulus dengan banyak minat aku asyik minat lain ini lain hara. Ada malay minat tu, kita lalu yang nak lalu tengah mah. Tuah minat air tahapan ada aku tuah pun jijah tu, tuah pun jiro. Tahapan apa sih dia? Si mana sih dia? Hua Gong Ding Bing, tuah jiro. No, tuhmu, pula tu bawa banyak ni, tuh ni bawa banyak macam tu ya. Air jama lulus mana tu biro dah pan cok biro tahun cari ada. Tadi nak ada kemana tu? Jinjau deh darah ni. No, wibang sasi deh jinjah ha. Cikun jalo ni mian lebu, ye mesti hula. Ada tu dah lihat sudah mah. Jinyo ya ma, amya danga, kuwe ya ma, yuichewa, jinyo ya ma, amya danga, kuwe ya ma, yuichewa. Hei, dan jinjau ah. Orang bawa bibi yang tengah minyak jinjau lagi bawa, jangan demi luaran lagi bawa, kau tu aku tu bayar, tu bawa tu yang macam tu bawa tu bayar tu alih kau lomoh bu, eh, saya mama, tama mama, kau bayar apa macam itu, sen saya apa, wiban saya apa, no, wiban sen saya apa, jika tu ada ke yang tengah sih hobi lah, tadah nak lupa ada ke lupa lah, lupa tu dah muat ada ke nee lah. Hello, sense biro. Yang leh sema, lewa ada dalam dekai nama. Tadah nalu ada dekai lewa, tanda rahsia api yang jiwa. Kuku tengah lewa macam. Hello, aku jiran. Lewa ada kah, sekarang lewa ada kah ada kemari. Hari mah, awal beli mah bayu nebe, bayi yang dari kiri aku yang na tenja, kaya tenja. Tuduh tenja dah hoga lah. Hoga boh ya, ada nado lensan ni nado cara boh. Ada ya do. Dunia ho dewa ga daya dua tu biro, anakan TV bima di yang ni dia jangan dewa ga, tu jangan dewa ga bo, daya tu anakan TV bima dua pilih, eh bima ga, tu tengah jen bahaya dah tu siapa, tengah malu, kau ingat ni lang kau le, hey bahaya, abian dua ke suruh bahaya ye an on ni le, di ni mah an nama kau dah dia mah masih u, bebo boleh tu ajar tu tengah jen masih dia. Bayai me, dunia dah lelu ya dah, kuku lelu melayu, mana mula biar ni? Mana no, dunia ku lelu luar eh, kuku lelu ya elah. Ayah u, dunia lelu lelu ku ni dia, hola di pelan mula, mesti dek mula mula hola. Lihat buat ten tena biji lagi doye, kau mana tengah lulus ni? Ah siapa lo? Tengah tengah ni biji lo macam ya u lah. Kau udin sedia kaya, yo jenis cakap segu ni, kau mana biji lah? Eh, jauh kurang nama dia ulah. Tiada. Tiada. Dah jauh kami ada jauh lelu jauh jauh lelu lelu melayu. Dah jauh itu di sekali ni semua dah lejau. Di dua kalu sura le, seni mata kalau gora. Air dua kalu apa le sura? Turuwa ko maji nyoyin gudu melayu me. Koko ko maji nyoyin abe lada lelu mat waja. Aku punya no dia hore abe makan sari dia dia dia. Sekarang maji nyoyin le kita mesti gudu melayu abe siri. Aku dah mula. Kudu melayan apa sih barai dunia macam ni orang agak. Hei, sila temari binjai galai macam si, kujin jaga galai makau, sedek galai niya. Abiyo tu galai so makau musuluhin. Kuku kuku belu mah macam ni orang ada seno apa yang dah jadi macam tu. Dah jang turu baju jowo deh. Kuku kuku jin jowo aku ye macam ni ulah. Dah macam tu aku si bayar wa semua ni. Mee,
ตัวมียาด่านเลนุยาโกโก้เลนุไม่ยาบูไม่ดีพยายามเลี้ยงบ่บูยันน่ะเลี้ยงบ่บูยันน่ะพยายามเลี้ยงไม่ได้ดีมาเลี้ยงไม่ใช่เออเราไม่คุ้นว่าดาวเรียนมาพยายามป่วยเนี่ยวีเราพยายามคุ้นว่าพี่เราไม่เดี๋ยวเขากันพี่เราแย่หน้าพี่อย่างจริงหรือเปล่าเดี๋ยวมาตัวโตมาเลยฮัลโหลเดี๋ยวเราสู้ลุ้นเลยเด็กพวกกูทราบไหมมาหรอตัววะซ่าพวกกูลุ้นคอเด็กป้าพวกกูเด็กตัวซ่าพวกกูสู้สู้มาลุ้นเลย ไอ้เด็กตัวหนาดูจริงไหมพยายามจีเรนี่ยาวบีเลยไม่มองแต่ท้องจะวิ่งเรนี่ยาจีบอ่ะยันน่ะเด็กพี่ของจีไหมสูบพี่ชายอะไรเยอะมากจีก็ตัวเด็กคนนั้นแล้วช่วงเวลาเด็กด้วยจ้าแล้วตัวร้อนเลยบ่โมลินันเนี่ยดาวดิ้งอยู่ยาวด้วยเด็กคนนั้นไม่ยาวบ่เป็นเยอะมากเลยตัวคนยาวด้วยยาวด้วยพยายามก็ตีเด็กนี่ไปยาลายไหมตัวด้วยเจ้ามีจ้าเดียวงาเดียมอเดียวสูบด้วย พยายามก็เจ้าเด็กไปบอกกันที่วิโรจน์ตั้งอะไรเช่นวิโรจน์สงการช่วยตัวเลยพยายามก็ช่วยตัวไปยัยยัยเจ้าเนี่ยเอาเงินรวยอยู่มีเดชิมยาดูพยายามไปมาดูพยายามไปมาดูพยายามที่วิโรจน์เดียร์น่าจะรู้ว่าพยายามตัวอ่าเด็กอาจีพยายามสงการช่วยตัววิโรจน์นับวันไล่เด็กแล้วมั้งมีเด็กนี่ตัวพยายามก็น่าใช้มองพยายามแต่วิโรจน์ตัวบ้านเด็กก็เสกันยาวก็เดียร์ลงปีกี่อะไรไปเลยพยายามนี่ตัวพยายามพูดยังไงลูก เนี่ยตัวพี่อาเดียนน่าจะรู้ว่าพี่อาเดียวิโรกูยันน่ะพี่เจ้าเดียหอดมือบ้าพี่อาก็เสียดายอย่างกูเจนิงหาพี่อาเดียหอดมือหูสงการเจน่ะพี่รู้ดีกันหรอหอบูดูเรียเจนจอมมาเลยหอบูบ่าวเลยหอบเลยสุดอ่ะเชยมาจ้าดีรู้บ่าวดูเชยมาจ้าแต่เนี่ยกูดูไม่ทันเนาะไม่เนี่ยกูเนี่ยยาวดูแลเชยรู้เลยตู้เชยจ้ามาตู้ยาละ กูก็มีเรื่องจ้าเรื่องนั้นเรื่องนี้ที่เรื่องด้วยจ้าเนี่ยมาข้างหน้าบ้านนี่ซาลูกบ่มาเลยนะชิวตัวบุลูเลยอาเชียนจ้ามันไม่พูดตัวใหญ่ละอาเชียนจ้ามียาวกูจีตัวดีเจนเดียห้องมียาดูพี่มาหอดูแต่ที่อาเชียนดูดองมันไม่ตัวพี่อาดูขนาดดูขลิบบ้าแต่พี่ตัวเตะอะไรเบจินเตะมันไม่ตัวพี่อาเท่าดูพี่อาเชียนอะไรเบจินไม่ได้มาทำมันไม่ตัวพี่อาได้ตอนที่พี่ตัวเต็มบุกมันเนี่ยหัวไปบ้านนาเดียมีอา พอจะรำบ้าพยาลูกจะเรียกจริงจะรำเนี่ยตัวพยาพอจะบอกเว้นขนาดไหนเด้อไปวิ่งเลยสุดอ่ะดูฮะเด้อไอ้เรื่องอะไรแบบยิ่งเจ็บลาบีเด้อไปเดินทางจากกูจะยังลงบีเลยด้วยโมบันเลยบีตัวบีเด้อเนี่ยตัวพยาจริงจริงกูว่าเลยเว้ยพอมาเสียยาวตัวบีเด้อถ้าดูฮะเดี๋ยวน่ะเป็นเดี๋ยวเราไม่ได้ทั้งกูนี่ตัวไอ้ดอกเนี่ยตัวพยา ยานาพี่เจ้าเดียวกูเขาเลยด่าเลยไปเอาใส่จ้ะวิบัตินาเดียชิวว่าเธอเป็นผู้มีอาตัวเองไม่ได้จู้จี้เลยไหมยานาพี่ตัวเดียบาลีบาลีตัวเดียบาลีน่าด่าน่าด่าเดย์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 เ
ปารมีอะไรอภิเษกสิ่งเหล่านี้เนี่ยสวาบิยาเขาดูว่าชิวบ้านนี่น่ะไอ้ปาลีเจสุยานาพี่ไอ้เด้อโยกิดูว่าหนูเรียกพวกคุณนะสุดอันนี้เชื่อใจไปไหมไปยัยปีบ้าผมไม่รู้ดีกว่าเลยสุดนะมาเตะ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 มาเดินบ่อยเตะดีผู้โยกิมีอะไรเช่นมาบ้านปุ่นเดียชาติอะไรหลังจีเดียมามีมูลาเนี่ยเลยสิบ้านปุ่นเดียไปล่าเลยมาล่าอู้สุดเลยที่ยามุตอาสีเนี่ยเด้อ เนี่ยเนี่ยเนี่ยลูกดังมาลายเมียบลูมาบ้างอะไรส่วนลูกว่าดูดังมาลาดอู้ไอ้เจ้าเชี่ยเนี่ยเขาอยากก็แต่เลือดเจี๊ยนนี่เว้ยแต่ตู้ดาวุบัตนาเจี๊ยนเลยลูกพอเลยแต่อารวยกูดูเช่นเอาอย่างนี้บ่เนาะตู้เด็กตู้ดังมาดังบ่เว้ยแต่ดีเชี่ยเองเชี่ยเลยลูกว่ามาลายใจเอ็มบลูมายาวยาดังไม่มาดังเบิดดังนัวดังสังเกตังกาดัง ไอ้ปีนี้เรียกว่ามันเต็มเลยเนี่ยปีนี้บอกเต็มเลยไม่รู้จริงเนี่ยแต่ยังรอบ้างมันเลยแต่ยังโดนอะไรไปเลยไหมแต่จังใจเองอันนั้นยุบไปใจเลยเราไปดีเลยปีอ๋ออะไรส่วนไหมปีเลยต่างหัวนั่นเดียวจังยันอะไรไปเลยไหมน้ามูดีมูดามาแต่บอกว่าจะดีตัวตัวยี่ปองชาเลยนายนายเลือดดีเลยนายบุรุษดีอย่างมั้งใช่ไหมใช่ไหมใช่เลยใช่เลยดีเลยใช่เหรอ ที่ที่เรื่องที่เลยบ้างที่เหรอไอ้ลูกจีมาชิดาน้าเวียนยาดีเวียนยาเนี่ยมาเรียนบ่อยแต่ดี
ก็ว่าด้วยเอาเนี่ยด้วยเนาะมันดีอยู่ละเอ้ยได้จังด้วยเลยเว้ยด้วยเดี๋ยวดีเลยบ้างด้วยเนาะอะไรตัวเชิดอะไรที่แกยันน่ะพี่เลยไหมตัวอยู่แกมันเช็ดชิ้นชิ้นอะไรได้เลยแต่ยาเลยส่งยันน่ะพี่เดแต่ยาส่งบ้าพี่ยันน่ะพี่ตัวเลยลาวิเศษอะไรเลยยันน่ะพี่ไปมาถ้าอยู่กี่ตัวยันน่ะพวกผมยังหาลูกว่ามาคนเนี้ยเด็กปุ๋ยลูกไม่ยาวเอาไปเลยสุด อะไรเดี๋ยวมาอะไรก็พูดสุดเลยยันน่ะพี่อ่ะเอ็มดัมมามุ่งเนี่ยเดี๋ยวจะเอาเนี่ยเนี่ยลูกว่าขนาดกูมาขนาดมึงแต่จะยันน่ะพี่เป็นยังห่วยอ่ะยันห่วยเลยสิคนเนี้ยเป็นเนี่ยเราเด็ดแต่จะดูยันห่วยดอกไหมอาชีพยาเนี่ยสอบยาเด็กพี่ดอกยันห่วยกันพี่บ้าพยาเด็กพี่ดอกยันห่วยกันบุบ้าพี่ดอกโบราณอ่ะอาบายยา อะไรเมื่อไรก็ได้เชื่อบ้างอาลูกเห็นว่าชาจิโอเอ้ยก็ได้เชื่อบ้างอาลูกเห็นไล่ชาชาเลยตามมันบอกกูละยันน่ะยี่อาจารย์นี่ละยันน่ะจีก็อาจารย์นี่ละแต่จะเอาที่นี่มาเลยว่าตุลีอารมณ์เยอะเลยอุ้มแต่ชื่อว่าที่ไหนบอกพากูเนี่ยเด็กไอ้เด็กเขาเสงี่ยวเด็กเชื่อรอเด็กที่เราไม่สุดที่เอากรรมไม่เด็กเด็กอะไรอ่ะผมไม่มีบ่าวบี ยามาหูหูเรื่องอะไรกันอีกเดียวหูตามันอะไรกันไม่ได้เนาะใครหูไม่เอาอะไรโอ้ยวิบัติหน้าชูเรียสุดาเด็กเสียงยิ่งแต่เนี่ยมาอย่าทำมูลาเด็กเอ็งเนี่ยอยู่อะไรเจ้าเนี่ยมาชูรุ่นเนี่ยแม่กูอย่าเนี่ยบ้ามาลาลูกใครหูไม่เอาแต่ไงเจ้ากันไม่ได้เด็กกูดีมาแต่การเด็กพี่ไปเลยอย่าในเดียวมาไม่รู้มั้งบ่าวเรื่องสุดาวิบัติหน้าเสียสุดาแต่มาถ้าเราลุ่มมาเชื่อผู้ลุ่มมาถ้าแต่มาถ้ากับเป็นมันเนี่ยวิบัติหน้ากับเช่นอะไร โยกินยากาแต่มาท่านเนี่ยโยบิดอโตเทมายาบันเนี่ยโมกุเอเนี่ยมากุยาแต่ที่ใจเนาะมียาจีบอนั่นแปลว่าเนี่ยสวาบยาเยขมีดอโตโรนามินีรีโลว่าโดมุตบ่าวนั่งเอาโจยเนี่ยไปเรียสิเลยจ้าฮอเมื่อวันเมื่อวานเนี่ยยันนับเชิดเมื่อวันเมื่อวานเนี่ยบาดเจ็บไอ้เมื่อวันเมื่อวานเนี่ยไปเปลี่ยนโมบันเนี่ยเป็นสันวารียันโมบ่าวลูกบ้านเนี่ยนับเชิดว่าเราที่ยืนเนี่ยมาได้ผู้ใดเด็กอะเที่ยวกาตัวเดียวมีตัวมีเลจีนะ เห็นอยู่จอยเนี่ยเดียสิเลยจ้ะอนาคตดีเลยบาดีแล้วถ้าส่วนยกิโดยไม่เนี่ยกูเนี่ยสุดาโตเทมายามาสุดาเฮาดีเลยล่ะเฮ้ยโตเทบีจีนเลยยาเดี๋ยวกูยังมาจีนยังไม่ยาบุล่ะเฮ้ยกูไปเรียนที่อาลุยตรงนี้ดีไปดีได้เอ็มมาจีนเลยยาเดี๋ยวกูจีไปยาเย็นนะพี่ตัวอายุกูไล่ไปเรื่องอะไรเสียรอเอาเสียไปดูเลยไปเรื่องอะไรลุงมาดูเลี้ยวมามิจี ฟิลิโอเชลูมาดูมาบ่าวอะไรเจ้ามาเดี๋ยวว่ากันดูดีจีนะสามารถที่จะกูมาเรียกจีนไปดูตั้งแต่กูเลยอะไรจีนเดี๋ยวทำมาก็ดีกว่ามาหรอบรรลุมาอีหลาบเช่นไอ้เราดูว่าอ่างอายันดูดีวีที่เขาอ่างเอาได้กว่าตรงนั้นตั้งแต่เด็กบุกไปยังเคลียร์ได้ใช่ไหมสุบิดอหน้าเด็กเขาเว้นปูเด็กบิดอเว้นสีเด็กบิดอคุยเลยจ้า บางทีอ่ะอีหลังเลยก็มาเดี๋ยวไปเรียนเรื่องวันสังขารเลยว่าคุยขยันวิโดไอ้จำมันยังสอบยากแต่งงานมีอารมณ์ก็ขยันวิโดมีแต่จูยาดีก็ต้องมีอาเสรีเดียร์มุบาร์เลยจ่ายมากเลยคุณอ่ะดูเรื่องเบี้ยวมั้งนาวดบ้านตัวยาวนาวดบ้านก็มหากรรมีน่ะไม่ดีประตูบาลเลยมหากรรมีน่ะไม่ดีตัวเลี้ยลูกเบ้มาบอกจะเท่าเนี่ยเนี่ยในวิโดจะทำยังไงก็ปูนเนี่ยมีอาการ เพราะล่ะคุณเราไม่มีมาพยายามเดียดังอ่ะโบโดนีบีโดตัดเองบีโดวันตาอายะแต่เนี่ยบีโดพวกผมยังเท่าเนี่ยชี้สู้เราได้ชาเลยบีโดตัวนี้เรียกว่ามาบ้องจะทำว่ามีสีบีโดพยายามจะลากเงี้ยอาพยายามเลยด้วยโยเดียนนาจะบ่เดียเลยส่งโยมากระบี่น่ะเป็นยี่เนี่ยมาบ้องจะทำฮะโดนด่าบันดีเลยบาดีกว่ามาเกะมาเกะโยกิโดด้วยลีบีโด ตอนนั้นดีว่าดูว่าเลยเบ้ดีว่ายันน่ะพี่ยังจีบแม่กูกรีดตัวเนี้ยตัวพี่ยาดีบีโดลูกบ้ามันนี่ดูดูว่าพี่ยาเย็นอยู่บีโดมัวลูกดาวมันยี่ห้อพี่ยาจีงาลีรีกรามไม่ใช่ใครมุดรู้จักหรอท่องจักหรอยาเลยยุ่งแต่งเลยเด็ดได้ยาบูตรามันเจ้าดูลายาลูกยาลงแต่งบีโดงาพี่ยาท่าดันมาเมียเด็กจีงูลาบีโดจีนยาลูกขอเลยเด็กบ่ อันลูกขอรักกูเอฮีเบิกคูลูกมาบลูมาเอฮีเบิกคูยามาเราตัวเบิกคูยังเอฮีลาเล่อันลูกขอเลยอันลูกเล่ขอเลยเกี่ยวมากระวีน่ะเบียนเนี่ยตัวกว่ามาบ้องจะทำฮะ
Takare Lu Luzari Jabido. But they got us Shiba Simya Mira Yani Pibunyade. Hello Yam Yugo Mala Ehi Beku Yahan Bayane. Haragu Diva no Tijuega Mida Zumya Kibiraga the Garaga Mamma Jidan Denga Brikarimusan and Ludanja. Hello Denga Brikarama Ludana Bogia Mata Boa Sesemali. Payane Duilo Diana Bilo Miamanya Punya Yabi Yam Yujin as we Brigara Yadam Lurovau Rata Kare Yali. Hello, Ima Media Bobi Ajimbia Sodoga Bai Aiduanja or the Bari Bakaya Bilo Dua Yan Adi Kid. The Bari Lev Yide Yan Adi Kidide. Do Yadam Yaga Yaga Abe Gumokovia Agurima Doda Valida Dide. Magavina, Vienetawa, I'm about to come to the Mesa Viaga. Abe who called it. Hello, Mesa Via. Yena lay a jam and they would have a yogi to immediately bomb a laula. He wouldn't have any immediate chicken, but I do call it. A boy, you know, Yena lays a lieutenant the Ajibe. They got a yogi to matter, Yena let a mohu. Da, Mesa Viaga, but they got a pita and mohu. Yoga, really. ท่านเส้นเสียงตัวหัวกัญญาวริยาท่านเส้นตัวหัวประตูเร่หน้าทองตัวหัวเล็กไปแล้วไอ้เราใบยาจีดีไอ้เด็กว่ากันวิบัติหน้าเรียนหน้าจ้าชิวว่ากันแล้วแม่มาอีตัวเด็กเด้งอ่ะแต่ไปบริการสาจีเด็กบริการอะไรตัวแต่กูมาไม่รู้เรื่องเลยกูดานะบ้ามาแล้วถ้าจะดูดีไอ้เบกูขอมาขันยาวขอรู้ไม่ยาว แต่ก็มากระบี่น่ะไม่นี่เนี่ยเด็กว่าทำไมบอกแต่เราบริการอะไรยากอะไรพยายามกระบี่เราไม่บ่าวเลยแต่ยังวุ่นยากกระบี่ละไม่รู้กระบี่แต่ยังวุ่นยากกระบี่ละนั่นแหละอันนี้ว่าเรื่องว่าดูดูฮะยังไงเลยว่าอีมาตัวบิดอะไรรู้ไหมเอ็งจะทำสิเด็กว่าไอ้มากระบี่น่ะเป็นยังไงยังไงเด็กฟังตรงอยู่อาตุจีบ่ จะนั่นเรียกว่าอะไรบ่ไอ้ที่มาเป็นสิ่งกับบูราชิมันจะทำให้เนี่ยจวบลาบิดอว่ากันจ้ะแต่เรื่องว่าเราจุดเด็กข้ามาเยอะกูเที่ยงวันกลางมีตาดูมีอาเที่ยงวันกลางมีตาดูมีอาเกิดดูแต่ที่เด้งงานลู่เรื่องจ้าเร่แต่บ้านเรื่องเด็กสาวจ้าสิไอ้ลู่เด้งงานลู่เกิดบูเร่กูดูชีเนรีเด้ไอ้ลู่เด้งงานลู่เกิดบูเร่กูดูชีเนรีด้วยจังบูราชิโนมีอา เอ้ยเบกูขอร้องบูราพี่บาร์เร่ได้จังเลยเบ้เด้งงานบริการมีอะไรอย่าด่าพี่เด้ทีนี้มากระบี่น่ะเป็นยังไงเด็กว่ามาบอกแต่ทางกูโยกิโลเด้งงานบริการไปด่าเฮียก็ไปด่าละตุลุกเกเรกันยังวุริยาก็ไปด่าละกันยังวุริยาก็ไปด่าอะไรโยกิโลดีเนาะบ่ฮู้ได้เลยเจ้าไปด่าไม่ยุ่งจีจันเลย โอ้ระบาดพี่ปีโรที่เราว่าเราการในปีโรดูวิบีมาตัวจันทร์ลูกอันนี้ได้ยังไงจีเน่ไอ้เด้อเฮียส่งงานนี้มาเลยก็ยี่ดูคนที่คุยเยอะใจเอาเนาะดูคนที่ดีบ่ไอ้เราคุยยังคนนั้นด้วยกันจังเราออกมาคุณรู้ระบาดปนนี่ได้บ่ไอ้เด้อทุกอย่างมาตัวเบียดูเลยตัวนี้ดูเหมือนนี่ได้ไหมบ่ไอ้เด้อมาเดี๋ยวนี้เราอุ้งยิ่งกูเสียมาเดียวยาวละดูเลยไอ้จังหวะเปลี่ยนละได้ดูกับพี่เอ๋ ไอ้ดำว่ากูรอเลี้ยงกูไว้สามยาก้าแต่ลูกนี่ลาบีทาร์เร่บาริเร่แต่ลูกนี่มาอเมียจีเวเร่ฮัลโหลจีอเมียจีมาเยอะมีเส้นอะไรจีดอกบ่เบี้ยมีอะไรดอกแดงบุ้มจีดอกตีชาบะเดี๋ยวล่ะฮัลโหลอเมียจีเวเบี้ยเร่อะไรกูดูว่าจำโมลาร์เร่เด็กอะไรก็มาดีกูบอกว่ากูพอดีก้าแต่ลูกยาวเนี่ยเด็กบ่เบี้ยกูจะอะไรกูรอดำมาเด็กน้ำมา เลี้ยงเด็กโตเจ้าลูกมีอาลูกสามวันยี่เกเรเอพัชย์เนี่ยเนาะยิ่งมาลูกก็มีตุ้มยาเจ้าอามันเนี่ยเที่ยมาที่สามวันป่าวเลยเลี้ยงเด็กโตเจ้าลูกมีอาสุดอ่ะแล้วเด็กก็มาอีกยากเลยล่ะตัวจริงเบียร์เลยเจ้าลูกเจ้าลูกงาดาวเนี่ยเจ้าลูกเจ้าลูกมาลาวงาดาวเด็กก็มาอีกเจ้าลูกไปบ่ายยาดูอาชีพมาตัวเราคงปีเดียวสุดเบียร์เด็กตีดีคงปีเดียร์เด็กอาจจะชีเดียร์เส้นละเด็กเช้าละเด็กจีเดียวบ่ ไอ้ที่บีเดบอกไปยังอะไรเจ้าบ่าวเดบยังอะไรแต่ก็มาอีกมวยก็อุล่าสุดอ่ะที่มาอีกยังไม่สู้บ่าวตัวที่ยาที่ไปเล่นนะ
แต่มาดันที่แต่มาดันบางทีเนี่ยพัดดูดูข้อยิ่งเจนดีกว่าเสียเราดูแบบมวยก็ว่าโอเคอะไรทำไมบ่าวลุงมวยก็หาเสียเราตู้เดาลงสาวท้าลุจีบว่าตู้เดามาเช่นน่ะมาการน้าวเปียอะไรอะคู่เวลาอย่างเดียวเราหาเราเสียมาการเราอายุมาหูลาเปียอะไรเอ้ยบอกหาเราเป็นกูหาเราเสียมาตัวอุล่ะเดี๋ยวก็มาบุมาบุเนาะให้เราโยกมาเส้นอะไรจีนั้น ที่เดลงสังนั้นลูกจีบว่าเช่นน่ะอยู่มาลูกชิ้นเปล่าคุณเลือกคนใดที่อะไรมโหรบ่าวสาเล่ไม่ยืดบ่าวอะไรคุยจาริเนี่ยตัวบิดอเดลงนี่เป็นกูทูบไปเลยบ้างมีมาเดี๋ยวนี้เช่นน่ะจะยืดบ่าวเนาะเดลงนี่เวียเกี่ยวกับเดลงกันเนี่ยเช่นน่ะบ้างมั้งล่ะเอาไว้ดีไปเส้นน่ะคุณเกี่ยวกับเดลงนี่คุณเส้นน่ะดีเลยเกี่ยวกับว่าพี่จีเลยแล้วก็มาบ่าวได้เด แต่กูจีมาดูกูกูชีดละชีวาวแล้วก็มาบูดาเทตระวารีปอมาเนี่ยด่าท่าเรื่องกูกูชีดละชีวาวชีวาวที่รอกูนึกกูจีตรงบูดาเนี่ยด่ากูน่าจีมาตรงบูดาอันนี้บูดาชีโนมยากาดออกมาไปยาไม่โนเดียวเทมุบริสระยาดีกว่าลุลูกไปลุยยาดละไม่เอาที่รอ อะไรไปยาอีกูปริกรามไม่ยาวลูกไปได้กันยังวุ่นยาไปบาวาลีกันยังวุ่นยาดูมาบ้างก็ต้องไม่ยาวบ่ฮะพอเบิกอ่ะมากระวีน่ะเป็นยังไงเด็กว่ามาบ้างจะทำกูปริกราชีบ่าวไม่รู้จะเราอยากดีกว่าลูกพยายามลูกไปไหนยังล่ะไม่ลูกไปไหนวุ่นตุ้ดตุ้ดลูกไปลูกรู้ลาบิดอยากที่รออะไรที่ว่าเรื่องอ่ะพอลาบิด มากระวีน่ะเป็นยังไงกว่ามาบ้างจะทำดูฮะพี่จะกล่าวว่าบ้านจะทำกูเด็กงานจะต้องดีกับชิ้นสุดเลยเขาเนี่ยการเนี่ยมันเลวกูละเลวแก่เลยน้าพี่จะตุ้ดตุ้ดดีโอที่เลวเด็กงานเนี่ยตุ้ดแก่ลูกชิ้นอารมณ์ดีเพราะว่าเสียงมันเดียร์ยาพี่ลูกชิ้นอ๋อเขาอยากกับเอวิกูโคดันเนี่ยบริกรายชิบะซึ่งมันไม่ได้ที่เลยไหมที่ลูกเนี่ยเนี่ยมาบ่าวละบ่าวเลยน้าอารมณ์ดี ที่กูเรียกกูจะเรียกยังไงลูกเนี่ยตัวว่าเรื่องตัวดีวิริยาเนี่ยลูกเดี๋ยวมาจูด้าอุล่ะที่รู้วิริยาออกมาบ่าวล่ะที่รู้การยังวิริยาบ่บ่าวเลยการยังวิริยาบ่บ่าวเลยการยังยกิโรยปอดาวีถ้าส่วนเหลือกายสูอังกังอังยูอังมีอังพันธุ์สินาดีเดชะละการยังวิริยาละได้จังเด็กเก็บพันธุ์สินี่เสียหาปุ๋ยวาเลยการยังวิริยาเอาล่ะที่รู้ไอ้กี่ปีเด็กคนนั้น原来就是好比的，今天的样你跟我说呢，哪趟去？大路咱们都是新沙吧，哎，沿着没用这样，三五个嘛，俺们路个沙九站来家，有几多的？六个西瓜呢？从那边西瓜也得搞路搞路家，好了，面面九站家，大路我那边呢？九站家嘛，西瓜嘛不，家不，三五那边，咱那里沙九站嘛，俺们不的。 所以呢，路那已经看，就在前面嘛，偷偷一根钱拿不，别人西瓜讲究面，没就在外边头，手背找内头，盖米头白没洗，地下掉块小米地，故意算阿哥不吧，地下计划都这么，不但面说好娘家，讲究路那进水大，干娘屋里也算一面，看人心路没路他，大路可家。